วัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดี FC ใหม่ FC เก่า ท่านผู้ชมทั่วโลกค่ะ มื้อนี้ได้มีโอกาสมาเยี่ยมเยียนอันพี่เชิดเด้อค่ะ ครัวอีสานบ้านทุ่ง พี่ฝนก็มาถ่าแล้ว บ่ได้มาเยี่ยมดอก มากินนำพี่ เออ มากิน มากิน นี่เพิ่นก็มีอาหารการกินไว้ถ่าเนาะค่ะ ทั้งลาบทั้งก้อย เป็น FC สาวแปด เออ FC สาวแปด แป้งเอามือขึ้น โอ้ย แป้งเปียก มาแป้งเปียกอะ แซ่บดี มาพ้อกันกะจวดกันเลย พ้อกันกะจวดเลยล่ะค่ะนี่ ก็เตรียมเฮ็ดกินเฮ็ดอยากเนาะค่ะ ก่อนสิได้ลงท่งลงท่าเนาะพี่น้อง เฮ้ย สิบเอ็ด ว่า ค่ะพี่น้อง ค่ะพี่น้อง ได้เวลากินข้าวกินปลาแล้วค่ะ มื้อนี้กินข้าวกินเนื้อเด้อค่ะ บ่มีปลา ก้อยขมต้มแซ่บค่ะพี่น้อง นี่อาหารหลากหลายเนาะ ที่บ้านพี่เชิด ครัวอีสานบ้านทุ่งเนาะค่ะ มื้อนี้ก็สิกินข้าวกินน้ำนำกันค่ะพี่น้อง กินข้าวตุ้มโฮมค่ะ จั่งค่อยสิได้ลงท่งลงท่าเนาะค่ะ มาพี่น้องกินข้าวนำกันค่ะ จับกล่องเอาว่าสั่นอยู่ กินข้าวนำกันค่ะพี่น้อง ตุ้มโฮมค่ะ สาม สี่ ห้า หก เจ็ด แปด เก้า ทุกคนมา เลยค่ะ ค่ะ กินข้าวนำกัน กินบักกล่องไว้ยัง ใช้หมากนั่นเลย พอดีแล้ว หมากเนี่ยก่อน อาแป้งลอกกินเลยดิ หมากกัน หมากเนี่ยก่อนพี่จิม นี่พี่นี่ นี่ เดี๋ยวมาเมื่อที่ไหนดี เผ็ดบ่ เผ็ดน้อย ๆ มา เป็นข้าวก้อยกับหลานโอ้ย แจ่วก้อยแจ่วหลาน เป็นยา ลองเนี่ย เป็นยา คือยังหมากสนเนาะ ได้ดีต่อกินกับป่น เอาเลยดิแม่ กินกับก้อยนี่ ก็กินไปมันได้ นี่นี่หน่วยดิบนี่ เอาเลยดิ นี่ ก็กินไปมันได้บ่ ได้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 ดีกว่าได้ แต่เดี๋ยวเขาเอาไปขั่นส้มใบ แม่นขั่นส้มก็คือผักกาดเขียวแหละ ผักกาดนี่ แม่น น่ะ ครั้งแรกเลยพี่น้อง ครั้งแรก เปิดซิ่งบ่ครั้งแรก เปิดซิ่งได้ดี เพราะว่ามันจุ่ม จุ่มอะไรเหรอ เออ นี่มัน แต่ว่าจะถามเขาไปต้มเนาะ คือว่าสามี กินอุ่นบ้างเหรอ ไม่ใช่ได้บ่ นั่นแหละ มันบ่เผ็ด อันนี้ก็ลองนี่พี่ มันบ่เผ็ด แต่ว่าแสบๆ ลิ้นอยู่ นะ มันจะออก นะ เขาก็หุบลิ้นเนาะ โอ๊ย ที่หนักแค่นี้เนาะ กินกับลาบก้อย แม่นครับ มันเป็นกลิ่นหอมๆ นะ กินได้ปิดปากบ่ กินอะไร เปิดใส่ขวดเลยบ่ เปิดใส่ขวด บ่แซ่บ เขานี่ เป็นจังไดดอก โอ้ย เผ็ดดิพี่ บ่เผ็ด นะ บ่เผ็ด มันจะออกแสบๆ แค่นี้ แม่ลูกอ่อนยังสัน กินแล้วไปหากบบ่ได้ตาย นี่เลยฮะ นั่น กลางเว้ย กลางๆ โรงพยาบาลไปเลย ให้เป็นตะเนิดมากินนะ แก้แพ้ก็พอแล้ว ให้ตะเนิดไหม เกิดตามหา ยังไงเถอะ ไปตะเกียบ แก้แพ้ ฮะ ข้าวเหนียว นั่น ไปตะเนิด เออ บ้าปีพี่น้อง อันนี้ มึงเอาตักเขาไปในหม้อเนี่ย มันแห้งบ่เป็นหยังดอก เรื่องพี่น้องกินข้าวครับ จ้า เดี๋ยวกินข้าวแล้วเขาไปหากบกัน มาเด้อ ผู้ใดล่ะว่าบ่เผ็ด แซ่บ บ่เผ็ดน้ำข้นเนาะ ยี่ปีแม่ เผ็ดเยอะ นั่งพับเพียบแบบโคตรเผ็ดเลย นะ โอ้โหพอดีเนาะ เขาเปรียบไปเลยนะ อันนี้แล้วติดตะหมาก เผ็ดเด้อ เออ บ่แม่นติดตะหมากบ่ได้ กินข้าวหลายๆ พี่ ที่จะมาก็ได้ล้างหน่อย เอาว่าข้าวเหนียวนี่ กินบ่เบิดนี่นี่ เกิดเผ็ดแซ่บอยู่ ของความ มันแรงน้ำข้นไว้ไว้ หน่วยนี่สิ โอ้ มันหวานดีๆ เลยด้วยทุก หวานดี นั่นๆๆ หวานแห้งกะหวานกะหวานแห้งเนาะ เป็นตะตกใจ อุ้ย วางเลยเขาตัวอีกเนี่ย แต่พอเพิ่นหวานแห้งนะ เพิ่นมีน้ำซ่านี่เอง มีน้ำซ่า เพราะมื้อนี้บ่าววินมีน้ำซ่าเลยค่ะพี่น้อง โออิชิ น้ำลำไย มาอ่าน โออิชิ หวานเดียวมันหวานดี หวานเดียวมันเป็นน้ำข้น เนาะ เดี๋ยวดูจ้ะ โอ้ หวานตูเป็นน้ำข้น หวานเดียวมันเป็นน้ำข้น ตัวเด็กน้อยมันสิเชื่อหรือว่าเป็นตัวเมีย เมียกับเมียเขากลัว งั้น เด็กน้อย อย่าพาย เด็กน้อยเพื่อให้เด็กน้อย มันบ่เฒ่าพูดว่าเว้าก็เจ็บ มันก็ได้แล้ว จำได้อยู่ในคลิป นั่งรายงานตัวใส่เสื้อสีส้มเนี่ย นั่น แล้วก็ครบนะครับ โอ้ จำได้อยู่ เปิดโต้บ่ เปิดโต้ นี่ครับแม่ บ่ตัดออกเด้อตอนนี้ คือว่าเริ่มสนิทกันแล้วค่ะพี่น้อง สนิทกันแบบ อันนี้ครับ พี่พี่น้อง ก็หยอกออกมากันเนาะ นี่แหละพี่น้อง ทีมงานน้อยๆครับ น้อยๆ เอาปอด จำมือ นะ นี่ไงป่ะ หรือไม่เอายาสีมานะ ทีมงานเหย้าศีลบ่ คือเหย้าศีล น้อยๆ นี่พ่อแดง เราอยู่ในห้องบ่ทันได้พอผมจ้า ไปสิมาไปไป ปั่น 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 ปั่นนั่น พระเอกนางเอกหมอลำอยู่ออกเวทีย่างสวนกันนะ วันที่ 22 23 ให้เป็นจัง นั่น มันจังอีหลีอะนั่น ให้ได้ข้ามเลย ไปอุ้ยจะข้ามก่อน นี่ ข้ามไปใส่ล่ะ ข้ามซื่อๆ โอ้ยไปนอนพุ่น ไปอ่ะ เต้นไปน ำ ว่าคือว่าซ้อมโรงแรมไหน วิ บ่ยาก มีแล้ว โรงแรม ผมจัดให้แล้ว เดี๋ยว ครับ เอาแต่เสื้อผ้าเอาผ้าห่มมันไป บ่มี ซ้อมโรงแรมไหน คือแหกโค้งไปนำโรงแรม แต่เดี๋ยวไปหาโรงแรมมีบ่พอ เถียงหน้าบ่ เถียงหน้ารีสอร์ทบ่ เออ โรงแรมสามคนละสิ คุยกันแล้วค่ะ ไอ้ราคาไงนะ น้องว่าจะแวะหามึงเต้นเรื่องจุ่ม ได้สักหน่อย สามเต้นจุ่มของไฟลูกกา ต้องเอามาหน่อยบ่ เอาเห็ดเฟือง เฟืองเอาเฟืองลาดครับ แข็งติดดอกพอไฟ บอกอยู่นี่บ่ได้นอนดอก มันมีเฟืองมันจะมีไฟ เออ เป็นสิบ่นอน ไปสินอน บ้านมันบ่นอน ปิวไปหมา ก็สินอนเดี๋ยวพวกพี่จิ๋มนี่วะ พวกเช้าเดือนนี่วะนอน มันนี่พักหลายๆ พวกผู้ชายบ่ได้นอนดอก ตกปม ตกปม เขายากบ่ น่ะ อย่าว่าเด้อ ถ้าเช้ามันเสียเก็บเต็มบ่ล่ะ เออ เอาอันนี้ได้ซอยห้า ใช่ เขายากไม่ขึ้นเลยนะ ก็ที 21 เกิดคนเต็ม เอาเมื่อ เอาเมื่อเนาะ บอกว่า 21 มัน 20 20 บอกคนหลาย เริ่มเตรียม 20 หลาย หลายอยู่ครับ เออ เออ เลย อันใดกะแม่นเด้เนาะ วันหนึ่งวันแหละ เออ ขึ้นเถียงหน้าซื่อๆ ก็จะไปบอกเวลาเพิ่น หลักๆ มวลกลุ่มเฮานี่ล่ะ นักร้องก็ได้ นักร้องก็ได้มาจากศรีเกษ นักร้องมาจากศรีเกษ เดี๋ยวลองกินดูก่อน บ่าวความเกินอีสาน อ้อมเนี่ย นั่งพาไปเลี้ยงป้า หอหมูย่างเอาหรือไม่ แซ่บกว่าทอด เผ็ด เนี่ยไปเสียบอีกเรื่อง ที่จิ้มระวังมันบ่ค่อยเผ็ดเท่าไหร่ ข้าวแล้วแต่แก เออ เออ ไงแก ไหน ดูหลายสิแซ่บเลยนะ เฮ้ย แต่พวกเขา เบรกไว้ด้วยไว้เด็ก โอ้ย พอแล้วเมื่อวาน หลายเผ็ด อ่ะ โอ้ย โอ้ย พอแล้วว่าซั่นบ่ บ่เฮานี่พอแล้ว เป็นหยัง มันเปิดอันนี้บ่ทันไง มันตรวจสอบโดน โดนฮอดตี 2 เช้าว่าสิกินน้ำมันเนี่ย เอาไหม เอาไหม เขาบ่ฮอดปานนี้หรอก ลงเฮาละนั่งติดตาตีตา ลบออกแล้วลงมานี่ นั่นว่ะ ฝันไปเถอะ เดี๋ยวมันไปเรื่อยๆ เลย เอามาอีก เอามาสองมาเป็นบาทๆ อันนี้มาสองเทื่อทานเลย ผักแบบนี้เป็นตาแจ่วป่นๆ เนี่ย แจ่ว เพราะว่า บ่ค่อยได้เฮ็ด ผักพวกเมี่ยงปลาเผา วางช่วงสุดท้ายก่อนถึงว่าต้นสิไปหาเห็ดปวกของเขานี่อีก เฮ็ดได้ เฮ็ดเห็ดนี่ล่ะ โอ้ คือมาลง ได้สิว่าท่านไหนลง บอกท่านไหนเกิดลง บอกมันเหงามัน นั้นลง ลง ลง โอ้ หามา เดี๋ยว ไปเลย เดี๋ยวมันขึ้นมาเลย เพจนี่มันแปลก มันเป็นของแปลก คลิปก็เป็นตะปังมันก็ แม่น บ่หันเอาไปบ่เห็ดปวกขาวเนาะ หมู่หนึ่งเขาก็เลี้ยงไป เขาก็ตัดเอาแต่หมู่หันแล้วลงหานะ เดี๋ยวนี้มันก็ขึ้นขวดขึ้นมาเลย มันไปกี่ก็บ่ได้ลง มันอยู่หัวนี่ ผู้เบิ่งกับพานก็คลิปเดียวแบบนี้ เห็นเรื่องแบบหน้าที่ต่างๆ เต่งๆ เลยหน้าที่ต่างๆ เอาแบบ ตัวนี้ก็ประมาณ ตัวคลิปโป๊กสามหลัง 10 กว่านาที ตัดไป 13 นาที มันที่ใส่มันคือขุ่นเลย แล้ว 13 นาที หน้ามันบอกเป็นไหน จริงๆ เนี่ยลงเลี้ยวเดียว ของเราคือกัน 14 นาทีเนี่ย แต่ลงเลี้ยวเดียว ส่วนมาก 13 14 อะค่ะ อู้ แต่ตัวนั้นยาวแน่ก็เด็ดหัวไฟ มันบ่กรอบ แต่ว่ามันนุ่มแบบ มันนุ่มนะ นี่มันนุ่ม แบบ เข้าแซ่บ แบบนี่คนแม่ลูกอ่อนเขากินบ่เป็น พ่อใหญ่นี่แซ่บ แม่น เห็นเหรอ เห็นเขากินกับส้มๆ ตัดเดียวๆ ก็ได้ ต้อง ยำที่แรกแต่กินคือหัวไชเท้าน้อยๆ เพราะยำที่ไปอีกคืนผู้ดังบ่ย่าง บ่ แบบนี้ต้องเอาไปเฮ็ดแบบนั้น คืออย่างของเกาหลีไหม กิมจิบ่ มันต้องกินกับอะไรสักอย่างที่แบบว่ามันเจียวกันหรอ มันสิแมทกัน แก้ว ตำบักหุ่ง ป่น แจ่วป่น แม่ที่เกิดตรงไปหาที่ไก่แจ่วป่น ช่วงนั้นป่นปลา ป่นปลา ป่นกบพอดี ช่วงนั้น เขาส่งไปให้ แต่มันบ่ทัน โอ้ หนักเที่ยวไปให้อยู่ใกล้ๆ กัน 40 โล เนาะ ต้องช่วงนั้นนะ แต่ก่อนยังไม่ได้ลื่นกัน นะ ไม่ได้ลื่น ยังไม่มึนขนาดนี้ ยังไม่มึนขนาดนี้ เฮ้ย เราไปปลูกดู แล้วชิมเนี่ยมันสิ เอ้า ไว้ก่อนนะ ขอไว้เนี่ย บอกเขาแล้ว พอแล้ว เห็น เห็น ที่ร้านเขาใหญ่เหรอ อ้วน อ้วนแล้ว อ้วนตัว ที่ตัวนี้เนี่ย ขอไปก่อน เอาอยู่ นั่นค่ะ กินอะไรหลายๆ ด้วย เช้าเดือนมาถึงต้ม ต้มถึงอ่ะ กินเป็นเดือน ไม่ค่อยกินต้ม ไม่ค่อยกินต้มอ้วน ก็ต้มเขียด ต้มส้มเขียด ต้มเขียด ต้มอึ่ง อุ้ย บอกเลย คิดตกอึ่งไข่เลย ถ้าคุณบอกเจ๊ บอกเจ๊ บอกเจ๊ บ่ได้กินค่ะ จะบอกเขาเป็นจังได๋กัน จะเขา กินอะไร นี่เด้อ ฟังอยู่ เห็นไหม ก็ยังอึ่งอ่ะ นี่มัน แล้วก็ยังบ่ย่างมันอีกนะ ส่วนมากเขาสิออกไม่ปลาย่าง โอ้ เวลาฝนมันตกนี่ หยกเลยเรื่อง กินหาได้ครับ บ้าน โลกนี้สิกินข้าวกิน เอาผู้ใดพอ เบิ่งสิเทให้ดอก อ๋อ นี่ไม่เกี่ยว อย่าเพิ่งใครเจ้าหลัง ไม่ได้เกี่ยวกับเขาเลยล่ะ ได้ อันนี้แก้วไผนี่ แก้วอ้าย นี่แก้ว กินน้ำรองอ้าย แม่นบ่ แม่น องค์ลมเย็น บ่เคยมา แม่นน้อยๆ เอาใส่ข้างๆ ตักยาวๆ เลย หลายแห่ง อ่ะ กินน้ำรองบ่าวฝน แต่มาครับ กุ้งจอมเนาะ แม่มันตายบ่ แม่น ไข่เป็นไข่เลยเด้ ไข่เลย ข้างนอกเขามา เขา มาเลย เขามาใส่เครื่องเทศ คืออันนั้นแม่ สีงามเนาะ เป็น อึ่งเผา ต้องซอย แม่ ซอยตะไคร้ พวกฝึกอาชีพเนี่ยเขาเฮ็ดไง อ๋อ พวกฝึกอาชีพเขาเฮ็ด ซอยตะไคร้ ซอย แต่เขามีครูมาสอน แซ่บ ก็หน่อยมันน้องหวานแซ่บเสีย น้องหวานเดียว น้องกระเสียดีบ่ล่ะ หล่อป้า อันนั้นให้กระเสียอยู่ อิ่มแล้วนะ อิ่มแล้ว ย่านคุก ย่านกระโดด โดดคุกกบบ่ทันนะ แม่นี่ว่า บ่ได้แถม กินมานำทางข้าวเหนียวเดี๋ยวเบิดกล่อง กินคนเดียว นั่งนับกันคือน้ำลายเนาะ บ่เอิดเด้อ บ่เอิดเด้อ เอามือก็บ่ว่า บ่ ตัวหิวย่าง ตัวหิวย่างบ่หาว่า เอาขนมยัดปากนะ เฮ้ย กินป่ะ ไอ้ป่ะ กินป่ะ ไอ้ป่ะ แต่ของหวานมาหล่อ มันแต่ของหวาน อุ้ย ใกล้บ่จ้ะ บ่ นึกว่าแต่สิใกล้ ใกล้ๆ เองเนาะ บ่ไกล เบียร์ร้านก็อยู่นี่ เฮาว่าเราไปขายอยู่ตลาดบ้านเมือง 40 กว่ากิโล สิไกล ไปร้านอะไรดีวะ 40 50 เออ แล้วผมก็ไปกระตึกอยู่เนาะ นี่บ่ถือคันไหน ว่าเบียร์ร้านของเฮามาหาเห็ดแหม โอ้ พูดไปเถอะ เพราะว่ามันต้อง ลงรถไปลงปลาน่ะนะ ไปบ่ายที่ตลอด เออ บ่จ้ะ มาตลาดเสร็จ มาเซ็นขนมมาบัด แล้วก็ไปเก็บผักโขมน้ำปลา เออ แม่น ไปหยังก่อ ไปหยังก่ออยู่ในน้ำมันแม่ ว่าหน้าเขาสิ คือว่าจะใกล้ ผักแว่น บ่แม่น ผักหูเห็บ มาจื่อได้อยู่ ต้องไปเก็บผักอีหยังดอก ก็ต้องหาบ่ได้เฮ็ดนั่น ไปใหญ่ ไปใหญ่นั่น ผักค่ะ บ่แม่นผักพายดอก เอิ้นผักหยังก่อ ผักกระจอง เออ ผักกระจอง เก็บอยู่ในสระ เออ จอง อาบน้ำก็แห้งเลย ไปล้อลอง พูดปลาหลงพูดปลาเป้งเลย ปลาเพลัน เออ นี่นี่เนี่ยอันนี้จังสีนะ คุณป้า คุณป้าคุณลุง เก็บได้นะ เพิ่นอยู่ คนแก่เราแก่ มันทำเป็นน้ำผัก อยู่เพียงละอีหยัง ดามัน แม่ไม่ทำน้ำผัก มันปลอดสารภาษีเนาะ ถ้าไปเลยซื้อที่นั่นนี่ก็ไหนของอยู่ที่ขอเลย มันก็กินหายาคนละเยอะ ใส่ซื้อจอมพระนะ ถ้าเป็นแดงๆเอาเด้อ มันไม่สองอย่าง ต้องให้มันด ำ ต้องดำ ของคักแม่น ใช่ เดี๋ยวไปหยอกกันกินหากบเลยค่ะเด้อ อันนี้กินข้าวตุ๋นโฮม แบบเขา กินข้าวเช้า ปลูกเขาใส่กระดิ่งหน้าแล้วก็งานไปปลูกมาเป็นสีสีหน้าประเด็นแบบใส่อันนี้เขาหยอดอันนี้ พบกันคลิปหน้า สวัสดีค่ะ ครับ สวัสดีค่ะ ไปลุยอยู่ทงต่อ เขาก็สิเป็นลาดนี่แหละ เอามาลาดตอนไหนบน มาค่ะพี่น้อง อิ่มแล้วกันบัดนี้ก็สิได้อวยลงทงลงทาเนาะค่ะ อิ่มก็คือผู้ทุกคนล่ะ ลาไปก่อนเด้อค่ะคลิปนี้ กินข้าวแซ่บๆนำกัน สวัสดีค่ะ สวัสดีจ้า ครับ ไป ไปกินข้าวกันกลับบ้าน หาพวกนี้